హాయ్ వ్యూయర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు స్పెషల్ మనం పరమాన్నం వండుకుందాము. మీరు కూడా ట్రై చేయండి, టేస్ట్ చేయండి. కొంచెం నెయ్యి వేసుకొని జీడిపప్పు వేయించుకుందాం. 2 స్పూన్స్ నెయ్యి వేసుకుంటున్నాను. సో 2 స్పూన్స్ మనం నెయ్యి వేసుకొని కొద్దిగా జీడిపప్పుల్ని మనకు కావాల్సిన క్వాంటిటీ మనకి ఇష్టమైతే కొంచెం ఎక్కువ వేసుకోవచ్చు, లేదు అంటే తగ్గించుకోవచ్చు. నాకు ఇష్టం కనుక నేను ఎక్కువే వేస్తున్నాను. సో మనం కొంచెం వాటిని కొంచెం వేడెక్కిన తర్వాత నెయ్యి జీడిపప్పులు వేసాను. అవి కొంచెం మనం లో ఫ్లేమ్లో పెట్టుకొని కొంచెం బ్రౌన్ కలర్లోకి వచ్చేసరికి వేయించుకుంటే బాగుంటుంది. మరీ ఎక్కువ వేగినా కూడా బాగోదు. సో కొంచెం మన కలర్స్ వచ్చేసినాయి కదా, లైట్గా మనం కొంచెం బ్రౌన్ కలర్ గోల్డెన్ కలర్లోకి వచ్చేసరికి వేయించుకుంటే సరిపోతుంది. అట్లా మనం తీసేసుకుందాం బౌల్లోకి. నేను కొద్దిగా తీసేసుకుంటున్నాను. సో మనం అట్లా పక్కన పెట్టుకుందాం తీసేసుకొని. సో నెక్స్ట్ మళ్ళీ కొంచెం వేడిగానే ఉంటుంది కదా, దాంట్లోనే మనం కిస్మిస్లు కూడా వేసుకొని మనకు కావాల్సినంత కొంచెం లైట్గా, వాటిని కూడా మరీ డార్క్గా నల్లగా వేయించుకోకుండా కొంచెం లైట్గా మనం ఒక 2 టైమ్స్ ఇలా అటు ఇటు అనేసామనుకోండి, అవి కూడా తొందరగా వేగిపోతాయి. సో మనం తొందరగానే వేగిపోతాయి. సో వాటిని కూడా మనం తీసేసుకుందాం బౌల్లోకి. ఆ 2 వేగిపోయిన తర్వాత మనం పక్కన పెట్టేసుకుందాము. సో మనం కావాల్సినంత క్వాంటిటీ తీసుకుంటే సరిపోతుంది. పిల్లలకు చేసేటప్పుడు కొంచెం ఎక్కువే వేసుకుంటే బాగుంటుంది, హెల్తీగా. సో మనం ఏం చేసుకున్నాం కదా, ఇప్పుడు మనం పరమాన్నానికి సరిపడా మనం తీసుకుందాము. ఫస్ట్ 2 గ్లాసులు వాటర్ పోసుకుందాం. 2 గ్లాసులు వాటర్ పోసుకొని కొంచెం వేడెక్కుతుంది కదా, అది మరిగేటప్పుడు మనం దాంట్లో మనం రైస్ మనం ఒక 2 గ్లాసెస్ రైస్ నేను వేస్తున్నాను. సో కడిగి పెట్టుకున్న రైస్ని మనం దాంట్లో వేసుకొని ఉడికించుకోవాలి. ఎందుకంటే ఫస్ట్ మనం రైస్ కొద్దిగా ఉడికితే బాగుంటుంది. సో నేను 2 గ్లాసెస్ రైస్ వేస్తున్నాను. సో దాన్ని మనం కొంచెం కలుపుకుంటే మొత్తం కలుస్తుంది. దాన్ని మనం ఇప్పుడు హై ఫ్లేమ్లో పెట్టుకొని ఉడికించుకుందాము. సో కొద్దిగా ఉడకడం మొదలు పెట్టింది అని అంటే మనకి తొందరగా ఉడికిపోతుంది. మూత పెడితే తొందరగా ఉడికిపోతుంది. సో ఉడికిపోయింది కదా, చూడండి వ్యూయర్స్. దాన్ని కొంచెం మూత తీసేసి మనం ఒకసారి మొత్తం అంతా కలుపుకుందాం. ఇప్పుడు కొంచెం అడుగు నుంచి కలుపుకుంటే మొత్తం కలుస్తుంది. ఎందుకంటే వాటర్లోనే కదా మనం ఉడకబెట్టాము. సో ఇప్పుడు మనం దీంట్లో కలిపేసుకున్నాక ఒక 1/2 లీటర్ పాలు పోసుకుందాం. మనం కావాలంటే ఎక్కువ క్వాంటిటీ కూడా పోసుకోవచ్చు. సో 1/2 లీటర్ పోసుకున్నాము. ఓన్లీ పాలతో కూడా ఉడికించుకోవచ్చు. కాకపోతే ఏంటంటే మరీ ఎక్కువ పాలు కాకుండా కొంచెం అటు 1/2 గ్లాస్ అది 1 గ్లాస్ పాలు కూడా పోసుకోవచ్చు. సో మనం పాలల్లో కూడా ఉడికితేనే బాగుంటుంది. సో ఇప్పుడు మూత పెట్టుకొని ఉడికించుకుందాం. ఒక 1 గ్లాస్ నేను 1.5 గ్లాస్ వాటర్ పోసాను. సో ఇప్పుడు దగ్గరికంటే ఉడికిపోవాలి ఇప్పుడు రైస్. అలా కలుపుతూ ఉండాలి అడుగంటుకోకుండా. సో కలుపుతూ ఉంటేనే మనకి కొంచెం దగ్గరికి ఉడికిపోతుంది. సో ఉడికిపోయింది కదా వ్యూయర్స్, చూడండి. దీంట్లో నేను ఇప్పుడు మనకు సరిపడా క్వాంటిటీ 1.5 కప్పు షుగర్ వేస్తున్నాను. మనం కావాలనుకుంటే కొంచెం వేసుకోవచ్చు. కాకపోతే ఏంటంటే మళ్ళీ మనం బెల్లం కూడా వేస్తాం కనుక మరీ స్వీట్ అయిపోయినా కూడా బాగోదు. సో వేసుకుని కలుపుకుంటే కొంచెం మనం ఇది అవుతుంది. ఇలాచి మనం వేసుకుందాము. ఇలాచి కొంచెం దంచుకొని కావాలంటే కొద్దిగా ఎక్కువ వేసుకోవచ్చు, లేదంటే మనకు కావాల్సినంత జస్ట్ ఓన్లీ ఫ్లేవర్ కోసం వేసుకుంటే సరిపోతుంది. అవి కూడా వేసుకొని ఉడకబెట్టుకుందాం. అలా కలుపుతూ ఉండాలి, ఎందుకంటే అడుగంటుకుంటుంది కదా, అడుగంటుకోకుండా ఉండాలి. సో ఉడుకు పట్టేసింది చూడండి, ఉడుకుతుంది. పాలల్లో ఉడికితేనే బాగుంటుంది. ఇది మొత్తం దగ్గరికి పడిపోవాలి. ఇప్పుడు మనం దగ్గరికంటే వచ్చేస్తుంది బాగా ఉడికి. చూడండి ఉడికిపోయింది, బాగా ఉడికి పడుతుంది. ప్లస్ మనం ఇప్పుడు ఇందాక మనం పక్కన పెట్టుకొని వేయించుకొని పెట్టుకున్నాం కదా జీడిపప్పు కిస్మిస్లు, అట్లా మనం వేసుకుందాం. కొన్ని పక్కన పెట్టుకున్నాను, ఎందుకంటే లాస్ట్లో మళ్ళీ వేసుకుందాం. ఇందులో ఉడికితే బాగుంటుంది. లాస్ట్లో ఫైనల్గా కూడా మనం పైన వేసుకుంటే ఇంకా బాగుంటాయి. సో మనం అవి వేసుకొని కలిపేసుకుంటున్నాము. సో అడుగు అంటుకోకుండా కలుపుతూ ఉండాలి మధ్య మధ్యలోని. మరీ హై ఫ్లేమ్లో కాకుండా స్లోగా మనం ఉడికించుకోవాలి.
సో ఇప్పుడు మనకి చూడండి దగ్గర పడిపోయింది మొత్తం అంతా. ఒకసారి మనం కలుపుకొని కొంచెం అడుగు నుంచి మరీ అంటుకోకుండా ఉండి అడుక్కంటూ కలుపుకుంటూ ఉంటే మెత్తబడిపోయింది. చూడండి రైస్ మెత్తబడిపోవాలి. సో దీంట్లో మనం ఇప్పుడు నెయ్యి వేసాను నేను. నెయ్యి, జీడిపప్పు ఇందాక మనం పక్కన పెట్టుకున్నాం కదా, వాటిని వేసుకున్నాను. కావాలంటే కొంచెం నెయ్యి క్వాంటిటీ కూడా మనం కలుపుకోవచ్చు. సో దీంట్లో మనం లాస్ట్ ఫైనల్గా బెల్లం కలుపుకోవాలి, ఎందుకంటే ముందే వేస్తే విరిగిపోతుంది. సో బెల్లం కలిపేసి మనం నీట్గా మొత్తం అడుగు నుంచి పై వరకు అలా కలుపుకుంటూ వెళ్తే బెల్లం కూడా కొంచెం నీరు టైప్ వస్తుంది. సో మనం దాన్ని లో ఫ్లేమ్లో పెట్టుకొని మనం మొత్తం బెల్లం కరిగే వరకు కలుపుకోవాలి. సో చూడండి అయిపోయింది, మనకి బెల్లం కరిగిపోయింది. సో ఫైనల్గా మనం కొంచెం నెయ్యి వేసుకున్నాము. సో ఇప్పుడు మనకి రెడీ అయిపోయింది పరమాన్నం. సో అయిపోయింది కదా వ్యూయర్స్, చూడండి బాగుంది కలర్ఫుల్గా. సో మీరు కూడా ట్రై చేయండి, టేస్ట్ చేయండి. సో చూసారు కదా అయిపోయింది. సో మీరు ఇలా బౌల్లోకి తీసుకొని ఈ వీడియో మీకు నచ్చినట్టయితే కామెంట్ చేయండి. సో మరిన్ని కొత్త వీడియోస్ కోసం, కొత్త రెసిపీస్ కోసం మా ఛానల్ని మీరు సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వ్యూయర్స్, చూసారు కదా చాలా బాగుంది.